네, 느드라 스위트. 네, 여러분이 사랑하던 우리 대중이가 오늘 새벽에 운명했어요. 하지만 새 생명, 물과 성령으로 거듭 태어나기 위해서 지금 그러니까 여러분들이 기도해 주세요. 도와주세요. 새 사람이 모인 곳에는 그 기도를 울리니까 들어주신다. 여러분, 대중이를 우리의 기쁨이요, 생명이요, 작은 small heaven, 작은 행복. 아니죠. 우리 대중이가 모모넬라가 돌아오게 혼으로 잘 그냥 정신을 깨어나게, 정신이 빨리 깨어나도록 도와주세요. 더 많은 부잣집 재벌들 같이 몇 년씩 VIP 그런 입원실에서 식물인간으로 있을 수는 없는 우리 대중이는 금방 일어날 거예요. 왜? 아주 이 의사들이 몰상치는 바가지들이 주사를 닌게르 주사를 갖다가 왼팔 오른팔 이렇게 하면 대로는 하루에 4시간씩 닌겔 주사를 꽂았습니다. 그래서 주워왔더니 그것도 입원실이 따로 있는 것도 아니니까 입원실도 없이 그냥 보호자가 옆에서 지켜보지도 못한대요. 그런데다가 맡겨놓는 거 급하니까 이 동네에서는 거기에다가 주사를 맞는데 3살에 주사에 넣다가 또 혈관이 터져갖고 피가 쏟아졌대요. 어쩌나. 이건 다 의료사고인데 예전에는 이거 다 하나잖아. 하얀 안경의 뜻을. Come on, come to me. 예전에